ปีนี้ฝนดี ช่วงเฮาเก็บเกี่ยวผลผลิต สาวจันกับบ่าวเอ็ดก็ไปเลยจ้า ตอนแล่นตอนแล่น นั่งรถถีบไปเลยพี่น้อง ไปหยังวะติ ไปดึงรถจ้า รถทีมงานของเฮาติดลมพี่น้อง นี่ล่ะจ้า สาเหตุหนึ่งของฝนดีช่วงเฮาเก็บเกี่ยวเนาะ เฮาก็สิลงไฮ่บ่ได้ ใส่หลายก็บ่ได้อีก เพราะว่าติดลมพี่น้อง ชาวไฮ่ก็อยากให้เฮาฟ้าวไปตัดให้ เพิ่นก็อยากฟ้าวแล้วเนาะ แต่ว่าบางไฮ่เฮาบ่สามารถลงได้อีหลีเด้อ ชาวไฮ่ก็เห็นใจทีมงานเฮานำเด้อจ้า บ่แม่นว่าสิเคี่ยวตัดเอาตัดเอา มันบ่แม่นเด้ เฮาก็ต้องเบิ่งไฮ่อ้อยก่อนว่าเฮาสิลงได้บ่ ถ้าลงบ่ได้ก็เป็นแบบนี้ล่ะพี่น้อง บอกว่าแห้งแล้ว แต่มันก็ยังบ่ทันได้แห้งจังซี่แหล้ว เฮาก็สิได้พากันมาดึงกันเนาะนะคะ ดีทีมงานของเฮาก็ตัดอ้อยแต่ใกล้ๆ ร้านทุกคนจ้า เฮาก็มาซอยกันยู้ดากขึ้นจังซี่ล่ะจ้า รถติดลมค่ะ ก็เป็นกำลังใจให้พี่น้องชาวเกษตรกรไร่อ้อยกันทุกคนจ้า สู้ๆ ลุยๆ ไปนำกันนี่ล่ะจ้า